ใจ เพิ่นดีใจ พุ้น พุ้น เพิ่นได้เล่นไม้ พุ้น ดีใจคัก ดีใจคัก เอ้ย กินไม่ฟึมยัง สิทธิ์ สิตา ไฟ กีฬา สิทธิ์ สิทธิ์ จ้า ครับ สวัสดีพ่อแม่พี่น้องสุผู้สุคนจ้า ยายวิพามาเก็บอันรสสุโคนพี่น้อง นี่จ้า ตัดออกหมดเลยจ้า พุ้น กองกิ้งเพ่งอยู่ ตอนแรกอันฟ้าวเก็บโพดพี่น้อง มันหน่วยน้อยจ้า บัดนี้เบิ่งแน่หมากมันสิพี่น้อง ใหญ่กว่านิ้วโป้งข่อยจ้า เก็บรอบสุดท้ายแล้วพี่น้อง นี่กะหล่ำดาวกะหล่ำตุ้มจ้า นี่ตอนแรกเก็บประมาณส่ำนี่พี่น้อง มันยังเป็น มันบ่ทันได้แก่น่ะ อันนี้แก่แล้วพี่น้องเบิ่ง หน่วยบักใหญ่เลยจ้า เบิ่ง อันนี้สีม่วงพี่น้อง สีม่วง นึ่งใส่ปลาแกงแซ่บพี่น้อง เฮ็ดแบบอันอาหารฝรั่งก็แซ่บจ้า ใส่ซานหน้าเพิ่นกินกับอัน เพิ่นกินกับกัน กินกับห่าน อบห่านนะจ้าพี่น้อง หมดแล้วจ้าวันนี้ หมดแล้ว อันใดที่มันแข็งๆ เป็นดอกนั่น อันนี้มันสิแข็งๆ พี่น้อง บ่กินจ้า รสสุโคน เตรียมปลูกใหม่จ้าพี่น้อง เพาะปลูกใหม่ ปีนี้สิเอากะหล่ำมาลงตรงนี้จ้าพี่น้อง กะหล่ำกับอันดอกบูมะโคจ้า ดอกผัก ดอกอัน ดอกคะน้าจ้าพี่น้อง จ้า นี่ อันนี้สีม่วงพี่น้อง สีม่วงใหญ่ๆ เลย ต้มลวกกินกับป่นกับแจ่วพี่น้อง อยู่ในห้างก็ถืกๆ จ้า เอ้า ใครวิ่งมาอะไรตรงนี้ปะเนี่ย เอ๊ะ ใครวิ่งมาอะไรตรงนี้ ใครวิ่งมาดูอะไรตรงนี้เนี่ย ฮะ ใครวิ่งมาดูอะไรตรงนั้น โอ้ย ตะกี้ดาฟอยจิก เพิ่นดีใจ เพิ่นได้ออกมาข้างนอกพี่น้อง ได้ยินคนเว้ากันอยู่ถนนพุ้น ฮะ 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 Wer sind da? Kennst du das? Kennst du das? Kennst du? ฮะ ฮะ จัด ฮะ จัด ฮะ นางกีฬาพี่น้อง พี่เพิ่นดีใจ เพิ่นได้ออกมา พาเพิ่นไปย่างมาคือ พอดีเด้อจ้า บ่ได้ซื้อผักหลาย อันอาทิตย์นี้ ฉันสิเอาอันดอกบูมะโคน เอ้ย ดอกรสสุโคน กะหล่ำดาว กะหล่ำตุ้มนี่พี่น้อง ไปเฮ็ดแนวกินพอดีจ้า มันก็เลย เอานี่ดีกว่าซั่นดอก บ่ได้ซื้อแนวกินจ้า ซื้อแต่อันหมูสามชั้นมาพี่น้อง นี่สีม่วง ปีนี้สิปลูกเคสอิหยัง เคสอิหยังนะนำนะจ้า ผักเคส อันนี้คงจะเหนียวมากเลยพี่น้อง บ่เหนียวนะพี่น้อง อ่อนดีบ่พี่น้อง มีแต่เอาไปต้มดีจ้าเนี่ย ต้มหรือผัดเนาะ หวานพี่น้อง หวานจ้ะ มันจะเป็นจุ่ม กลางๆ มันจะเป็นจุ่มเสีย คือดอกกะหล่ำพี่น้อง มันก็สายพันธุ์เดียวกับกะหล่ำเนาะ หวานดีว่ะ อ่อนๆ สิเอาไปเฮ็ด ต้มไปผัดซะบ้าง ต้มจับจ่ายอะ กีฬาไปทำอะไรตรงนั้น หืม จ้าพี่น้อง คลิปบ่ยาวเนาะ ขอจัก 5 นาทีจ้ะ ยังได้เก็บอยู่จ้าพี่น้อง กะหล่ำดาวนี่จ้าพี่น้องเบิ่ง เนี่ยจ้า ขอบคุณทุกไลค์ทุกแชร์นะพี่น้อง ขอบคุณทุกการรับชมจ้า ผู้ใดมาบ้านยายวี ยายวีก็สิไปอัน ตามไปจ้าพี่น้อง ผู้เพิ่นอันเฮ็ดช่องใหม่เนาะ ช่องใหม่จ้าพี่น้อง เอ๊ะ อ๋อ อันนี้ผักอันลิ้นปี่ตัวนี้พี่น้อง ผักลิ้นปี่ก็ออกแล้วจ้า ผักลิ้นปี่พี่น้องนี่ ลิ้นปี่นี่เป็นดอก พุ้นเพิ่นมาแล้วพุ้น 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 เพิ่นมาจอบแล้วพุ้น จอบแล้วพุ้น จอบแล้ว จอบแล้ว ฮะ หืม มันได้เล่นไม้มันดีใจ มันมีความสุขนะนี่ ฮะ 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 เพิ่น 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 หืม หืม เพิ่น เอามาต่อพี่น้อง ผักกำลังเริ่มหลายพี่น้อง ผักกำลังออกหลายจ้า แตก อันนี้ก็กินได้พี่น้องนี่ ฉันเคยกินอยู่ เก็บมากินกับซุปหน่อไม้แซ่บพี่น้อง อยู่สวนนี่จ้า อันนี้ผักเสี้ยนพี่น้อง ผักเสี้ยนอีกชนิดหนึ่งจ้านี่ มันเป็นดอก ลวกกับป่น อุ้ย สุดยอดเลยผักอันนี้ ผักเสี้ยนพี่น้อง จะลืมชื่อจ้า มันเป็นเยอรมัน ภาษาเยอรมันจ้า อันนี้ก็ผักอันนั้นพี่น้อง อิหยังเกาะ วอเตอร์คอร์ส อิหยังวอเตอร์คอร์ส ภาษาอังกฤษเนาะ อันนี้ นี่บ่รู้จ้า จำบ่ได้ชื่อมันนี่ นี่ อันนี้รู้จ้านี่ พันธุ์สิงโต เออ พันธุ์สิงโตพี่น้อง อันนี้พันธุ์สิงโต ตัวผู้ตัวแม่พุ้นล่ะจ้าพี่น้อง นี่มันเป็นม่วงๆ คิดว่าแดด ไอ้หิมะลงจ้า หิมะลงแล้วมันเลยเป็นสีจั่งซี้พร้อม อาจจะแม่นหรือบ่แม่นบ่รู้นำจ้าพี่น้อง อู้ ผักลิ้นปี่ออกหลายจ้า ในมันเนาะ ในมันปีกายนี่ เอา มันก็สิขอโตไปแล้วพี่น้อง ขอโตไปแล้วจ้า ไปหักออก ตะปุตะปิจ้า ผักอันนี้อาจจะเป็นแข็งๆ ก็ได้จ้านี่ โอ้ บ่แข็งพี่น้อง ลวกกับป่นกับแจ่วจ้านี่ จ้า โอเค แต่ถ้ามันหลายโพดก็สิกินบ่หมดก็สิแบ่งไว้เอื้อยเพิ่น เอื้อยเพิ่น อันคนรู้จักกันจ้า เพิ่นมาร้านนวดพี่น้อง เพิ่นมานวดอยู่ข้างบนนี่ ข้างเทิงนี่ แล้วก็ลาวอัน ยังเกาะ ทำความสะอาดพร้อมจ้า กินบ่ทันเนาะ ถ้าซั่นลาวคงไม่กินนำฉันดอกพี่น้อง ไปจ้า ขอบคุณทุกไลค์ทุกแชร์เด้อพี่น้องเด้อ ขอบคุณจ้า สวัสดีจ้าพี่น้อง